Friends, my name is Raman. Today I am going to harvest sweet potato in our garden. Please like and subscribe this channel. రేవతి పట్టుకో ఒకసారి నా నన్ను వేసాను ఆ బాల్ So big. Wow. Nice to see all this. ఇంకా ఉన్నాయి ఉంటాయి ఇందులో ఉంటాయి. నువ్వు కూర్చొని కూర్చో కొంచెం బేర్జీ సో హ్యాపీ టు సీ ఆల్ దిస్. అది బాస్కెట్ కింద పెట్టు. మన కూర్చుకుంటా అది ఎగ్ షెల్స్ నేను అప్పుడు వేసా. ఇంత పెద్దది ఒక్కటే ఫామ్ అయింది. చూడు స్వీట్ పొటాటో అదేదో నిజంగానే